త్రిపురాంతకం శివాలయానికి సంబంధించిన పురాణ గాథ ఏమిటంటే, శివుడు త్రిపురాసుర సంహారం చేసినప్పుడు ఆ రాక్షసుల 3 నగరాలను నాశనం చేసిన ప్రదేశానికి త్రిపురాంతకం అని పేరు వచ్చింది. ఈ ఆలయం శ్రీచక్ర పీఠంపై నిర్మించిన ఏకైక శివాలయమని చెబుతారు. ఈ ఆలయానికి శ్రీశైలానికి తూర్పు ద్వారంగా కూడా గుర్తింపు ఉంది. ఆలయ ప్రాముఖ్యత త్రిపురాసుర సంహారం. త్రిపురాసురుల అనే రాక్షసులను సంహరించిన తర్వాత శివుడికి త్రిపురాంతకేశ్వరుడు అని పేరు వచ్చింది మరియు ఆ ప్రదేశం త్రిపురాంతకంగా ప్రసిద్ధి చెందింది. శ్రీచక్ర పీఠం. త్రిపురాంతక క్షేత్రంలో శివాలయం శ్రీచక్ర పీఠంపై నిర్మించబడిందని పురాణాలు చెబుతున్నాయి. బాల త్రిపుర సుందరి